Yeah. 지금은 새벽 2시. 다들 자고 있을 시간에 난 눈을 떠 오른쪽 귓가에 들려오는 와이프 코골이 멍하니 자는 얼굴을 들여다봐. What are you dreaming about? Yeah. 대체 어떤 맛있는 걸 먹고 있는 꿈을 꾸길래 열심히 우적우적 씹고 있는 거니. 난 조용히 핸드폰을 들어 쥐도 새도 모르게 코 고는 걸 찍어. 이걸로 와이프 약점 캐치. 이 무기로 와이프에게 무엇을 해달라고 할까. 캐캐 묵혀놨던 비트코인처럼 언젠간 나중에 빵 터뜨릴 테다. yeah. 그렇게 또다시 눈을 감고 페이 비트 코골이를 자장가라. yeah. 생각하며 또다시 잠을 청해. 하지만 코골이 패턴이 변했어. Snoring that even the world's best beatboxers fear. 그 속에 귀지들아 나의 달팽이관에 실드를 쳐줘. Best killer been 31처럼 다양한 패턴을 겪어왔잖아. 군대 입대해서 M16 소리도 들어봤잖아. 머리 위에 날아오르는 헬기 소리도 들어봤잖아. 내 바이크 스네칭 소리에 빌어봤잖아. 내 바이크 스네칭 소리에 비해선 아무것도 아니잖아. 비트박스 윙의 뉴 트랙이라 되새기며 다시 한번 잠에 빠져들어. yeah. 나도 yeah. 지금은 새벽 4시 와이프 숨소리가 들리질 않아. 이불을 걷어차고 꽃마루 손가락을 코에 대봐. 하지만 느껴지지 않는 코의 숨결. 10초 뒤에 들려오는 용의 숨결. 또 다른 코골이 패턴의 수면 move. Even though I try to ignore it, the breathing counter is counting without me knowing. 걱정되는 맘에 몸은 흔들어봐도 와이프는 dead. 드래곤볼 손오공이 길을 모아 쏘아대는 에너지파처럼 와이프 코골이는 길을 모아 10초 뒤에 발사돼. yeah. 이렇게 난 또다시 핸드폰을 들어 약점을 찍어대. yeah. 하지만 코골이 패턴이 변했어. Snoring that even the world's best beatboxers fear. 그 속에 비지들아 나의 달팽이관에 실드를 쳐줘. Best killer been 31처럼 다양한 패턴을 겪어왔잖아. 군대 입대해서 M16 소리 들어봤잖아. 머리 위에 날아오르는 헬기 소리도 들어봤잖아. 내 바이크 스네칭 소리도 들어봤잖아. 내 바이크 스네칭 소리에 비해선 아무것도 아니잖아. 비트박스 윙의 뉴 트랙이라 되새기며 다시 한번 잠에 빠져들어. 이대로는 안 되겠어. 이러다간 패턴이 37이 되고 말 거야. 급하게 쿠팡으로 접속해 코골이를 검색해. 그리고 패치를 결제해. 배송 기간은 무조건 로켓 배송. Please come to me quickly. 그 전에 모든 패턴은 내 핸드폰 속에 저장. yeah. Show.